న్యూ మోడల్ రిఫ్రిజిరేటర్ ని చూపించబోతున్నాము. దీని ప్రైస్ వచ్చేసి $4,299.99 అంటే అప్రాక్సిమేట్లీ 3,14,000. డ్రా వచ్చేసి వెజిటేబుల్స్ అండ్ ఫ్రూట్స్ పెట్టుకోవడానికి ఈజీగా ఉంటుంది అందులో. అండ్ పైన 2 కంపార్ట్మెంట్స్ కూడా వచ్చాయి. అండ్ ఇంకొక సెక్షన్ ఏంటంటే బాటిల్స్ పెట్టడానికి, బట్ ఆ బాటిల్స్ అనేది మనం ఫ్రంట్ నుండి కూడా యాక్సెస్ చేయొచ్చు. చూడండి, ఫ్రంట్ లో మీకు ఒక బటన్ ఉంది. ఆ బటన్ ప్రెస్ చేస్తే ఆ డోర్ ఓపెన్ అవుతుంది. ఈ సెక్షన్ చూడండి, ఇది ఏంటంటే మన వాటర్ సప్లై అనేది డైరెక్ట్ దీనికి కనెక్ట్ చేస్తే ఇది ఫిల్టర్స్ ఉంటుంది. సో వాటర్ ఫిల్టర్ అవుతుంది. ఇందులో 3 టైప్స్ ఉంటుంది, వాటర్ అండ్ ఐస్ కూడా వస్తుంది అండ్ క్రష్డ్ కూడా వస్తుంది. ఇది డీప్ ఫ్రిడ్జ్ ఫర్ మీట్ పర్పస్. అండ్ ఈ ఇంకొక డోర్ ఏంటి అంటే మనం డీప్ ఫ్రిడ్జ్ లైక్ ఐస్ క్రీమ్స్ అండ్ ఏదైనా ఫ్రోజన్ ఫుడ్ పెట్టడానికి అలాంటి వాటికి అయితే యూస్ఫుల్.